이 고객님은 잠시 후 풍성한 헤어스타일을 갖게 되십니다. 쇼곤 헤어 포맨 쇼츠를 보시고 충청도에서 방문해주신 고객님. 동네 미용실에서는 할 수 있는 파마가 없다고 하셨는데요. 탈모 부위의 모발이 얼마나 남았는지도 중요하지만 정말 중요한 것은 탈모 주변 부위의 모발 컨디션입니다. 특허받은 파마를 시술하고 머리를 좌우로 말려주시면 이렇게 변합니다. 발목커버는 쇼군 from 남자의 선택 쇼군 너 이만 넓어도 오케이 정수리 비어도 오케이 자신감 껴 쇼군 from